จ้าพี่น้องมาเบิ่ง สวัสดีจ้าพี่น้อง ป้าก็สิเอาของฝากมาอัปเดตให้พี่น้องเบิ่งจ้า ของฝากมาจากผานกเค้าจ้าพี่น้อง ผานกเค้าบ้านเฮาพุ้นล่ะจ้าพี่น้อง นี่จ้ะ โอ้ หน่อไม้งามค่ะพี่น้อง แบบปอกก็มี แบบบ่ปอกก็มีจ้ะพี่น้อง โอ้ย ลืมบอกลาวตั๊วว่าแบบบ่ปอกบ่อยากได้ บ่เป็นหยัง บ่เป็นหยังจ้ะ เพิ่นมีน้ำใจส่งมาให้เนาะจ้ะพี่น้อง สี่ถุง หก เจ็ดถุง แปดถุงจ้ะพี่น้อง แปดถุง ใส่ไว้แปดถุงจ้ะพี่น้อง ดกงามหลาย เอามาอัปเดตให้พี่น้องเบิ่งเด้อจ้ะพี่น้อง ใส่เนาะ หน่อไม้ โอ้ย นี่จ้ะพี่น้อง เขาเจ้าขายบ่แพงเลยจ้ะพี่น้อง สั่งซื้อได้ ถุงละ 30 บาทเนี่ย ถุงละกิโลกว่า ยายสั่งเบิ่งแล้วพี่น้อง อันนี้เพิ่นแถมยายดอก เจ็ดถุง พร้อมค่าส่ง พี่น้อง จบบ่ ได้หลายบ่พี่น้อง จ้ะ งามๆ จ้ะพี่น้อง นะ จบหลาย โอ้ย มีแต่หน่ออ่อนๆ พี่น้องเอ้ย มาเบิ่งนำยายเด้อ จบค่ะ จ้ะพี่น้อง อันนี้พี่อ่อนค่ะพี่น้อง ขอบบุญขอบคุณเด้อลูกหลาน ของมาฮอดแล้ว เอามาอัปเดตให้พี่ให้น้องเบิ่งจ้ะพี่น้อง หน่อไม้จ้ะพี่น้อง เนี่ย ก็ของแม่แอล ลาวส่งมาให้ยาย มาจากผานกเค้า ขอบบุญขอบคุณหลายๆ เด้อจ้ะ ลูกหลาน เอามาอัปเดตให้พี่ให้น้องเบิ่งจ้า ว่าหน่อไม้มาฮอดยายเรียนแล้ว เอามากินกับแจ่ว นี่จ้ะพี่น้อง มีแต่หน่องามๆ ถุงละ 30 บาท จบหลายพี่น้อง ขอบบุญขอบคุณหลายๆ เด้อจ้า ป้าทุเรียนแชนแนล อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ให้ยายเรียนแหน่เด้อจ้า คลิปหน้าพ้อกันใหม่จ้ะพี่น้อง สวัสดีค่ะ